계란 회복 김치 떡볶이 오직 이건 새콤달콤달콤 새콤달콤 새콤달콤 아, 이렇게 많이 먹으면 좋겠어요 이제 약간 뼈가 더 맛있어요 오늘은 치킨을 한 번 먹어볼게요 치킨은 너무 잘어울려요 치킨을 한 번 먹으면 더 맛있엉 치킨은 그냥 먹어야겠어요 치킨은 너무 맛있다 오징어 오징어 팽이버섯 마사지 오징어 아삭아삭 고소해 쫄깃쫄깃 오늘 영상에서 만나요! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다!